來繼續來看雲林那麗鄉的烏塗大排水溝，老舊加上發真濟草仔，只要一个落雨就淹水，這擺欲一段一段來處理。講今年欲先開1350萬做第一階段的整修。雲林縣那麗鄉烏塗大排是地方重要的排水設施，毋過因為年久失修，加上無護欄，就來講，若落大雨不時會淹，騎車經過時嘛誠危險。也無路燈，也無護欄，因幾個人橋都摔了。之後的對整個鄉內的排水，甚至的對哈，這些農民的出入安全這一些的對，從這邊經過的這些鄉民的話，那可能是更加的舒適，更加的安全。烏塗大排差不多有9公里長，貫穿那麗、斗六佮刺桐。大排總修理經費差不多需要8000外萬。立法委員劉建國這擺共農田水利署爭取著1350萬的經費。同時，舊年佮今年佇雲林縣會勘的25條排水溝總經費是8800萬，嘛會陸續舉辦說明會佮發包，希望閣會使改善地方的交通安全佮淹水的問題。我是吳怡璇，想要跟我一起看新聞嗎？現在就打開華視的 YouTube 頻道，按下訂閱，還要開啟小鈴鐺哦。